Ladies and gentlemen, boys and girls, welcome back to the channel. నేను మీ వంశీ అందరూ ఎలా ఉన్నారు? ఐ హోప్ ఎవరీవన్ ఇస్ డూయింగ్ గ్రేట్. సో ఫైనల్‌గా మన రైడర్ గాడైతే పెద్ద మనిషి అయిపోయిండు. సో పెద్ద మనిషి అనగానే మీరు అనుకునే పెద్ద మనిషి అయితే కాదు. 12 మంత్స్ కంప్లీట్ అయిపోయింది. అంటే సక్సెస్‌ఫుల్‌గా 1 ఇయర్ ఫస్ట్ బర్త్‌డే అయితే కంప్లీట్ అయిపోయింది రీసెంట్‌గానే. ఇప్పుడు నా బైక్ యొక్క ఓడోమీటర్ అనేది 15,600 కిలోమీటర్స్ అయితే రన్ చేశాను. అండ్ ఇప్పుడు ఫోర్త్ సర్వీస్ అనేది పెండింగ్ ఉంది. సో కంపెనీ వాడు మనకి ఇచ్చేది ఏంటంటే 3 ఫ్రీ సర్వీసెస్ కదా! అవన్నీ కూడా కంప్లీట్ అయిపోయి వాటి యొక్క వీడియోస్ కావాలంటే లింక్స్ అనేది కింద డిస్క్రిప్షన్‌లో ప్రొవైడ్ చేస్తాను. వెళ్లి చెక్‌ఔట్ చేయండి. ఈ ఫోర్త్ పెయిడ్ సర్వీస్‌లో మనకి లేబర్ కాస్ట్ యాడ్ అవుతది కాబట్టి, ఎంత యాడ్ అవుతది? అండ్ ఈ సర్వీస్‌లో ఏమేమి చేంజ్ చేస్తారు? ఇవన్నీ కూడా మీకు డీటెయిల్‌గా చూపిస్తాను. సో, ఎవరైనా టీవీఎస్ రైడర్ కొందాం అనుకునే వాళ్ళు ఉంటే వీడియోని ఎండ్ వరకు చూడండి. సో, ఈ 15,600 కిలోమీటర్స్‌లో నాకు ఒక జీరో ఇష్యూ కూడా లేదు. ఎందుకంటే నేను బైక్‌ని చాలా నీట్‌గా మెయింటైన్ చేస్తాను. ఎటువంటి ఇష్యూస్ కూడా లేవు. అండ్ ఒక్క ప్రాబ్లమ్ అనేది ఇప్పుడొచ్చింది. అది కూడా ఇంజిన్ నుంచి వస్తుంది. సో, ఇంజిన్ నుంచి ఏ ప్రాబ్లమ్ ఏంటి అనేది ఇప్పుడు చూపిస్తాను మీకు. సో, మన బైక్ అయితే ఇప్పుడు చూడడానికి కండిషన్ ఇలా ఉంది. నేను చాలా రోజుల నుంచి అయితే బైక్ తీయట్లేదు. లాస్ట్ ఒక 1 వీక్ నుంచి ప్రాపర్‌గా నడపట్లేదు కూడా. అండ్ బండి అయితే చాలా డర్టీగా ఉంది. నేను తుడలేదు. ఎందుకంటే ఇప్పుడు ఎట్లాగో సర్వీస్ చేస్తాను కాబట్టి వాటర్ వాష్ అనేది అవుతది అందుకే. అండ్ దీంట్లో మేజర్ ప్రాబ్లమ్ ఏంది అనంటే నాకు చిన్న ఇష్యూ కూడా లేదు ఇప్పటివరకి. బండి అయితే చాలా బాగా నడుస్తుంది. బట్ రీసెంట్‌గానే ఒక ప్రాబ్లమ్ అనేది వచ్చింది. అది కూడా ఇంజిన్ నుంచి. ఫస్ట్ ఇగ్నిషన్ ఆన్ చేస్తాను నేను. ఈ సౌండ్ అయితే వినండి మీరు. సో, ఈ టిక్ టిక్ అనే సౌండ్ వినిపిస్తుంది గదా! ఈ టిక్ టిక్ అనే సౌండ్ ఏందంటే బేసికల్‌గా టాపెడ్ నాయిస్ అన్నమాట ఇది. టాపెడ్ అంత ఏం లేదు. ప్రతి ఒక్క మోటార్ సైకిల్‌లో మనకి వాల్వ్స్ అనేవి ఉంటది. ఒక బండి 2 వాల్వ్ ఉంటది. ఇంకోటి 3 వాల్వ్ ఉంటది. అండ్ 4 వాల్వ్ అయితే ఉంటది. సో, నా దగ్గర ఉన్న రైడర్‌లో ఏందంటే 3 వాల్వ్ ఇంజిన్ ఇది. సో, 2 ఇంటేక్ అండ్ ఒకటి ఎగ్జిట్ వాల్వ్ అయితే ఉంటది. 3 వాల్వ్స్ అయితే ఉంటాయి. ఈ వాల్వ్స్ మధ్యలో మనకి గ్యాప్ అనేది పెరిగినప్పుడు ఈ టాపెడ్ నాయిస్ అనేది వస్తది. ఇదేందంటే ప్రతి ఒక్క మోటార్ సైకిల్‌లో ఒక 15,000 నుంచి 25,000 కిలోమీటర్స్ మధ్యలో టాపెడ్ నాయిస్ అనేది కామన్‌గా వస్తా ఉంటది. ఎందుకంటే మనం నడిపిన ప్రతిసారి ఏందంటే టాపెడ్స్ అనేది లూజ్ అవుతా ఉంటాయి. ఆ టాపెడ్స్ అనేది సెట్ జేపియాలి. ఇది పెద్ద ప్రాబ్లమ్ అయితే గాదు. చాలామంది సౌండ్ రాగానే టీవీఎస్ ఇంజిన్స్ అన్నీ వేస్ట్ అంటారు. సో, ఏ ఇంజిన్ కూడా వేస్ట్ ఉండది. మన మెయింటెనెన్స్ పైననే డిపెండ్ అయి ఉంటది కాబట్టి. సో, ఇప్పుడు వాల్వ్ క్లియరెన్స్ అనేది ఒకటి చేపియాలి. అండ్ ఇంజిన్ ఆయిల్ చేంజ్ అవుతది. ఎయిర్ ఫిల్టర్ చేంజ్ అవుతది. స్పార్క్ ప్లగ్ చేంజ్ అవుతది. నాకు తెలిసి బ్రేక్ ప్యాడ్స్ అనేది బానే ఉన్నాయి. మేబీ నాకు తెలిసి క్లచ్ వైర్ అనేది చేంజ్ అవుతదనుకుంటా. క్లచ్ అనేది కొద్దిగా హార్డ్ అయింది. చూద్దాం ఏమేమి చేంజ్ చేస్తారో. సో, ఎస్టిమేటెడ్ ప్రైస్ అనేది నేను అరౌండ్ ఒక 1700 అనుకుంటున్నాను. సో, ఈ టాపెడ్ నాయిస్ అనేది మనకు ఇంజిన్ ఎప్పుడైతే వేడైతది గదా! అప్పుడు మాత్రమే ఎక్కువగా వినిపిస్తది. మనం నార్మల్ ఐడ్లింగ్ ఉన్నప్పుడు ఎక్కువైతే రాదు. సో, ఒకసారి సర్వీస్ సెంటర్ వెళ్ళేసి టాపెడ్ నాయిస్ ఇవన్నీ కూడా మిగతా ఏమేమి చేంజ్ అవుతాయో అవన్నీ చేంజ్ చేసిన తర్వాత మీకు డైరెక్ట్‌గా బయటొచ్చి కలుస్తాను. మీకు సర్వీస్ సెంటర్‌లో ఏం చూపెట్టను. మేబీ కుదిరితే టాపెడ్ ఎలా సెట్ చేస్తారో అదొకటి చూపిస్తాను. అండ్ తర్వాత బయటకొచ్చేసి టోటల్ సర్వీస్ కాస్ట్ ఎంతయింది, ఎక్స్‌పీరియన్స్ ఎలా ఉంది ఇవన్నీ షేర్ చేసుకుంటాను. సో, ఇలాంటి ఇన్ఫర్మేటివ్ కంటెంట్ కోసం మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. సో, 10,000కి దగ్గరలో ఉన్నాం. మీ సపోర్ట్ అనేది ఇలాగే ఇస్తూ ఉంటే ఇలాంటి కంటెంట్ అనేది చాలా వస్తా ఉంటది. సో, లేట్ చేయకుండా సర్వీస్ సెంటర్ ఎళ్లి బైక్ అయితే సర్వీస్ చేపించుకుందాం. టీవీఎస్ రైడర్‌లో మనకి 3 వాల్వ్ ఉంటదని జెప్పాను గదా! సో, ఇక్కడ జూసుకుంటే ఇంటేక్ వాల్వ్స్ అనేది 2 ఉన్నాయి ఇక్కడ. అండ్ ముందర జూసుకుంటే మనకు ఇది ఎగ్జాస్ట్ వాల్వ్ అనమాట గ్యాసెస్ రిలీజ్ జేయడానికి. సో, ఇక్కడ ఆల్రెడీ మనకు ఇంటేక్ వాల్వ్స్ ఏవైతే ఉంటాయో గదా! దాని అడ్జస్ట్‌మెంట్ అనేది అయిపోయింది. అండ్ నెక్స్ట్ ఇప్పుడు ఎగ్జాస్ట్ వాల్వ్ యొక్క అడ్జస్ట్‌మెంట్ అనేది జరుగుతుంది. కరెక్ట్‌గా మనకి వాల్వ్ క్లియరెన్స్ చేసేటప్పుడే కరెంట్ అనేది పోయింది. సో, మనకి పవర్ లేదు గాబట్టి నా మొబైల్ ఫ్లాష్‌తో పాటు వీడియో అనేది రికార్డ్ జేస్తున్నాను. సో, అక్కడ ఆడియో కూడా ఇవ్వలేకపోయాను నేను. అందుకే వాయిస్ ఓవర్ అయితే ఇస్తున్నాను. సో, ప్రెజెంట్ మన మోటార్ సైకిల్ యొక్క వాల్వ్ అడ్జస్ట్‌మెంట్ అనేది ఒక సీనియర్ టెక్నీషియన్ అయితే చేస్తున్నారు. దీనికోసం ఒక డెడికేటెడ్ ఒక టూల్ అయితే ఉంటది. అది మనకు దాని మధ్యలో స్పేస్ ఎంతుందని చెప్పేసి. ఇప్పుడు మీరు చూసే టూల్ గాకుండా ఇంకొకటి చిన్న చిన్న షీట్స్‌లా ఉంటాయి. అవి మనకు వాల్వ్ మధ్యలో పెట్టి అయితే చెక్ జేస్తారు. ఈ వాల్వ్ అడ్జస్ట్‌మెంట్ గురించి ఒక్క మాటలో చెప్పాలంటే వాల్వ్ ఇంకా రాక్ ఆర్మ్ మధ్యలో మనకి ఉన్న స్పేస్ ఏదైతే ఉంటది గదా! అది చాలా టైట్ ఉందనుకోండి. ఇంజిన్ మనకి చాలా తొందరగా పాడే ఛాన్స్ అయితే ఉంటాయి. అదే మనకి గ్యాప్ అనేది ఎక్కువ ఉందనుకోండి మనకి సౌండ్ అనేది ఎక్కువొస్తది. అలాగే పర్‌ఫార్మెన్స్ కూడా తగ్గుతది. సో, ఫైనల్లీ బైక్ సర్వీస్ అయితే అయిపోయింది. కాస్ట్ చెప్పే ముందు ఏమేమి చేంజ్ చేస్తారో ఒకసారి చెప్తాను. అండ్ వాషింగ్ అయితే బానే చేశారు. బట్ కొన్ని కొన్ని ప్లేస్‌లో ప్రాపర్‌గా తుడవలేదు. ఇదొక్కటి కొద్దిగా బెటర్ చేస్తే బాగుండనిపించింది. వాషింగ్ అనేది లైట్ తీసుకోవచ్చు. ఎందుకంటే వర్షం కూడా పడింది కాబట్టి లైట్ తీసుకోండి. సో, దీనిలో మెయిన్‌గా చేంజ్ అయింది ఏందంటే ఇంజిన్ ఆయిల్ ఒకటి చేంజ్ అయింది. అండ్ టాపెడ్ అని చెప్పాను కదా మీకు. అదొకటి సెట్ చేశారు టాపెడ్ అనేది. అండ్ ఫ్రంట్ బ్రేక్ ప్యాడ్స్ ఓకే ఉన్నాయి. ఎయిర్ ఫిల్టర్ ఓకే ఉంది. అండ్ స్పార్క్ ప్లగ్ కూడా ఓకే ఉంది. రియర్ మనకి బ్రేక్ లైనర్స్ కూడా ఓకే ఉన్నాయి. అన్నీ బాగున్నాయి. ఏం చేంజ్ అవ్వలేదు. జస్ట్ ఒక ఆయిల్ అనేది చేంజ్ అయింది. అండ్ సర్వీస్ కాస్ట్ గురించి మాట్లాడితే ఇగో బిల్ అనేది ఇక్కడ ఉంది. సో, ఇక్కడ చూసుకుంటే ఇంజిన్ ఆయిల్ మనకి 799 రూపీస్. అలాగే లేబర్ ఛార్జ్ అనేది 650 రూపీస్. టోటల్‌గా మనకి 1449 అయితే అయింది. సో, 1450 అనుకోండి. అప్రాక్సిమేట్‌లీ 1500 అనుకోండి ఇంకా.
సో 4th సర్వీస్ బిల్ అయితే మనకి 1500 రూపీస్ అయితే వస్తుంది. అండ్ చాలామందికి ఇది వేరీ అవ్వచ్చు, ఎందుకంటే చాలామంది బ్రేక్ ప్యాడ్స్ అనేవి పోతాయి, అలాగే ఆయిల్ ఫిల్టర్ కానీ అండ్ ఎయిర్ ఫిల్టర్ అలాగే స్పార్క్ ప్లగ్ కూడా చేంజ్ అవుతుంది కాబట్టి దాని కాస్ట్ అనేది అడిషనల్గా పడుతుంది. సో నేను బాగా మెయింటైన్ చేసుకుంటాను, మంచిగా నడుపుతాను కాబట్టి ఇవేం చేంజ్ అవ్వలేదు. ఒకవేళ మీరు ర్యాష్గా నడిపే వాళ్ళు ఉంటే ఇవన్నీ చేంజ్ అవుతాయి. సో అప్రాక్సిమేట్లీ అయితే ఒకవేళ 4 సర్వీస్ వేరే వాళ్ళదైతే నాకు తెలిసి 1800 నుంచి 2000 మధ్యలో అవ్వచ్చు. సో ఎవరైనా ఆల్రెడీ 4 సర్వీస్ చేయించుంటే మీకు సర్వీస్ కాస్ట్ ఎంత వస్తుందో కింద కామెంట్ చేయండి. ఒకసారి ఓడోమీటర్ చూసుకున్నట్టయితే ఓడోమీటర్ వచ్చేసి 15,612 కిలోమీటర్స్ అయితే తిరిగింది. సో సర్వీస్ తర్వాత నాకు తెలిసి ఒక 6 to 7 కిలోమీటర్స్ అయితే తిరిగాను. ఇప్పుడు ఒకసారి ఇంజన్ సౌండ్ అనేది విందాం. సో ట్యాప్ ప్యాడ్ సెట్ చేసిన తర్వాత కూడా ఇంజన్ నాయిస్ అనేది నాకు సిమిలర్ అనిపిస్తుంది. సో స్టార్టింగ్లో ఒకసారి మీరు విన్నారు కదా, మీరే కింద కామెంట్ చేయండి డిఫరెన్స్ ఏమైనా తెలుస్తుందా లేదా అని చెప్పేసి. నాకైతే సిమిలర్గా అనిపిస్తుంది, స్టార్టింగ్లో విన్నట్టే అనిపిస్తుంది నాకు. సో ఆ టిక్ టిక్ నాయిస్ అయితే వస్తుంది. వాళ్ళని అడిగితే అది కామన్ అని చెప్పారు, బట్ ట్యాప్ ప్యాడ్ అయితే సెట్ చేశారు.